గుడ్ ఈవినింగ్ ఆల్. ఫస్ట్ ఆఫ్ ఆల్ విష్ యూ ఆల్ ద బెస్ట్ సన్నీ అండ్ యువర్ టీమ్. యాక్చువల్గా సన్నీ నన్ను మొన్న పాపం 3 days నుంచి చేస్తున్నాడు పిలుద్దామని. అంటే అదంటారు కదా, భగవంత్ కేసరిలో డైలాగ్ ఉంది, నేచర్ గమ్మత్తో చూసినావా సాంగ్ వినేదో అంటాడు. నేను విఎన్ ఆదిత్య గారు స్వామి ఇప్పుడే భగవంత్ కేసరి ప్రొజెక్షన్ ప్రసాద్ ల్యాబ్లో జరుగుతుంది. సో అక్కడికి వచ్చాను నేను. ఆ ఫస్ట్ హాఫ్లో వాళ్ళందరితో కాస్త ఇంటరాక్ట్ అవుతాను. చూస్తే ఇక్కడే ఉంది ప్రీ రిలీజ్ ఈవెంట్. సరే ఇక సన్నీని వదిలి వెళ్ళబుద్ధి కాలేదు నేను. సరే ఒకసారి కనపడి తన టీంకి విష్ చేద్దాం అనిపించింది. సన్నీ, విష్ యూ ఆల్ ద బెస్ట్ సన్నీ. బిగ్ బాస్ నుంచి వచ్చిన దగ్గర నుంచి పాపం చాలా కష్టపడుతున్నాడు, మంచి మంచి ఫిల్మ్స్ చేస్తున్నాడు. సో ఈసారి ఈ ఫిల్మ్ నీకు మంచి సక్సెస్ ఇచ్చి నీ ఫ్యూచర్కి బాగా హెల్ప్ అవ్వాలని కోరుకుంటున్నాను. అలాగే డైరెక్టర్ సంజయ్ షెరీ, ట్రైలర్ ఇప్పుడే చూశాను. నేను ప్రతి పంచ్కి నవ్వాను. సో ఐ కెన్ ఇమాజిన్ సినిమా స్క్రీన్ మీద ఎలా ఉండబోతుందో. ఈ మధ్యకాలంలో ఇంత హిలేరియస్గా ఇంత పంచ్ చేస్తూ నేను ఇదే చూశాను ట్రైలరు. ముఖ్యంగా ఆ పంచ్ చాలా బాగుంది. ఇటు ఒక వైన్ షాపు, అటు ఒక వైన్ షాపు మధ్యలో నువ్వే చెప్పావు అది అని. ఇందులో ఒక సీరియస్ విషయం ఏంటంటే, నేను చెప్పడం కంటే ఆయన చెప్పే కరెక్ట్. మీరు కంటిన్యూ చెప్పి ఏం జరిగింది అసలు. ఆ క్యారెక్టర్ 2 months మిమ్మల్ని ట్రై చేసాం సార్. యాక్చువల్గా అది మీరు చెప్తే బాగుంటుంది అని. యాక్చువల్గా స్పెషల్ రోల్ అది, సీరియస్గా సార్. అది అందరికీ తెలుసు. యాక్చువల్గా ఎలాగో నేను చెప్పాను సాయి కృష్ణ అన్నని అసలు ఫోన్ మీద ఫోన్ చేసి చాలాసార్లు ఇబ్బంది పెట్టాము. ఆయన ఫోన్ లేపడం మానేశాడు. సరే ఏదో ఒకటి ఇక్కడ చెప్పానుగా. సో టీం అందరికీ అడ్వాన్స్ కంగ్రాట్స్. అలాగే శివనారాయణ గారు, సో నా సుప్రీం ఫిల్మ్లో చేశారు, కాఫీ అనుకుంటూ. అది దాని మీద చాలా మీమ్స్ కూడా వచ్చింది. దీంట్లో చూడబోతే చాలా పెద్ద రోల్ లాగా ఉంది. సినిమా సెంటర్ ఫుల్ లెంత్. అండ్ మీ టైమింగ్ కూడా చాలా బాగుంది ఇద్దరిది. సో అందరికీ ఆల్ ద బెస్ట్. అలాగే ప్రొడ్యూసర్స్కి సినిమా సక్సెస్ అయ్యి మంచి రవిపుల్ శెట్టి గారు అండ్ మహేంద్ర గారు, సో వాళ్ళకు కూడా నా బెస్ట్ విషెస్. అండ్ హృతిక ఫస్ట్ ఫిలిం, సెకండ్ ఫిలిం, సో ఆల్ ద బెస్ట్ మా. అండ్ ఇంకెవరైనా మ్యూజిక్ డైరెక్టర్ మోహిత్ రెడ్డి, అందరికీ లిరిక్స్ పూర్ణాచార్ అందరికీ. సో వన్స్ అగైన్ ఆల్ ద బెస్ట్. సో హ్యాపీ సన్నీ. అలాగే అమ్మకి నా బర్త్డే విషెస్ చెప్పు. అదే అందుకే తనకి హ్యాపీ బర్త్డే చెప్పు వన్స్ అగైన్. ఓ కళావతి గారి బర్త్డేనా సార్? మీన్ చెప్పాలి కదా, ఇన్ఫర్మేషన్ లేదు నాకు. మీ ట్రైయో మిస్ అయిందని మానసలేడా ఈరోజు? పెళ్ళి అవునా? ఓకే. హాయ్ హమీద, లోబో. సో మొత్తం బ్యాచ్ అందరు దిగారు, బిగ్ బాస్ బ్యాచ్ అందరూ. సో అందరికి మిగతా టీం అశోక్ గారు సార్, అందరికీ మిగతా టీం అందరికీ పనిచేసిన అందరికీ, రంజిత్ మన దాము గారు, మీ బ్యానరే గుర్తొచ్చింది నాకు ఫస్ట్. అంత పెద్దగా వేస్తే అదే గుర్తు వస్తుంది మరి. నైస్ టు సీ యూ సార్. ఆల్ ద బెస్ట్ టీం అందరికీ సార్.